อี่นายฮ่ำไปงาโจ๋รเสร็จ ขี่ขึ้นไปถนนเส้นตางหลวง สมเปิงกว่านะเส้น 107 ปี้หมายจะบอกหื้อนายเขาว่าเน็ตนะเน็ตนะกำมานั้นหื้อสูย้อนนะเข้าว่าดอยหัวโถ โอ้ เถิงเลย ไปเถิงได้เดี๋ยวก่อน อ๋อ เถิงก่อนกะ ถ้าออกดอยหัวโถเข้าชัยปราการ กำนั้นก็ไปย้อนไปต๋ามแถวเมืองฝาง อ๋อ หื้อขี่รถขึ้นไปตวยตาง หื้อเลี้ยวซ้ายกลับปากตาง เข้าตะกองหมู่น้อย ขอเอาตึกหลังใหญ่ หน้าบ้านมีรถเก๋ง หล่อด้วยปูนซีเมนต์ บ้านบ่าวันปี้น้อย บ้านไอ้ตึกสองจั๊น บ้านไอ้ทาสีฟ้า ในห้องทาสีฟ้า คันไดทาสีฟ้า โอ้ย หลังคาสีฟ้า เสาทาสีฟ้า อ้ายขายไปแล้ว โอ้ โอ้ ขายหยังอะ โควิด เออ เตะเฮือนขายบอกบอก จะหื้อขันทองน้องไปกิ๋นไปอยู่ จะเป๋นได้อู้น้องจะเป๋นได้ถาม เจ้าหอเจ้าเฮือนบ้านปี้อ้ายศรีวัน อยู่กั๋นกี่คน ขอหื้ออ้ายบอก บ่าหนุนสุกบ้านละมันเป๋นของกิ๋นคน สุกในดงตี้ไหนบ่ปูนปากบอก หื้ออ้ายศรีวัน อ้ายเขาบ่บอก บ้านของป้อจายอยู่กั๋นกี่คน ผมมาถามไอ้ยี่หย่องก็เว้ย โอ้ จะอยู่หลายอยู่นัก ก็ถ้ามันหลายก็จะบ่ไป เปิ้นว่านกน้อยๆ ละเกาะบนปายไม้ กั๋นถ้าเฮาใค่ได้จะต้องใจ๊ลูกโป่ง เจ้าหอเจ้าเฮือนอยู่กั๋นกี่คน หื้อป้อจายตอบมาตี้นี่ จะอยู่นักก็ว่าจะอยู่หลาย ขันคำอี่นายจะถามอ้ายคำนี้ ใค่ฮู้กะ ใค่ฮู้เจ้า ไป ไปดู โทษ โทษ ละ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  โว้ กะเจ้าหอกะเจ้าเฮือนบ้านอ้ายมีบ่นัก อ้ายมาน้องนับมีห้าคนนะกับกั๋น นึ่งกะปู่กอง สองกะลุงจันทร์ สามกะอี่ป้อ สี่กะอี่แม่ ห้าเหรอ ห้าตั๋วปี้น้อยศรีวัน เจ้า หกขันคำมันจะแน่กะบ่แน่ ถ้าได้ขันคำไปตบหลังต้อยแหล่ อ้ายจะดูตั้งแห่กะขึ้นกองลองก๊อง โอ้ ไปแห่เจ้าหยัง เจ้าเป๋นตี้ลูกแก้วดู โอ้ เอาอวดบ้างกะ อ๋อ อวดเมียอีก โอ้ ไปซอสันก๋างใต้ได้เมียมาคน โอ้ ไปเต้าเสียก่อนหน้าร้านลูกจิ๊นนี่ โอ้ โอ้ย ยังพอยังไปเต้าไปรับไปเลย นึ่งกะปู่กอง สอง สองกะปู่จันทร์ สาม สามกะอี่ป้อ สี่ สี่กะอี่แม่ ห้าตั๋วปี้น้อยศรีวัน หกขันคำจะไปเป๋นแม่บ้าน ตั๋วจะมีกำไฮเหียเปโกดเป๋น ก็ขี้ปุ๋มตั๋วกะจะป๋องป๋องเหมือนนะปุ๋มจัง โอ้ อะหยัง ขี้ปุ๋มป๋องนี่มันเป๋นไง ออกงาน ว้าย เจ้าหอเจ้าเฮือน อ้ายว่ามีบ่นัก ตะกี้มานับมีห้าคนกับกั๋น ห้าคนครับ หกตึงอี่น้องขันคำ จะหื้ออี่นายไปเป๋นลูกญิงอี่แม่ มากลัวป้อจายจะขี้จู๋มุสา กั๋วมีเปิ้น และอย่ากลัวว่าก็บ่เต๊ จะหื้ออี่นายเป๋นลูกญิงอี่แม่ กั๋วอ้ายอู้บ่เต๊สักกำ โอ้ อ้ายนี่อู้แต๊ ไปถามลูกแก้วโวบ้านอ้ายเต๊อะ โอ้ ก็บ่เหลือลูกแก้วยังโวอะ โอ้ บ้านอ้ายปู๊นไปถามเลย โอ้ ก็เจ้าหอเจ้าเฮือนอ้ายว่ามีบ่นัก แล้วจะขอถามครัวปลูกลูกฟัง ไฮ่นาป่าตางสมบัติหลักฐาน ตี้ไฮ่ตี้นามีนักก็ว่าน้อย อ้ายจั้งจะมีแถวตี้สวนลำไย บ้านศรีวันป้อจายมีกี่งานตี้ร้อย อะหยังมาถามย่อย อุ๊ยดี โอ้ย จะเอาผัวก็จะไปได้ถามกั๋นเนาะแม่อุ๊ยเนาะ กะครัวปลูกลูกฟัง อ้ายเขามีสะปะ บ่ากอกกะบ่าแนกกะบ่าโอ อะหยังเขาว่ากะขาลุกนะกะขาจุดนะกะบ่าหนุนนะยวงอะยาวะกะบ่าลิ้ววะกะบ่าบางอะกะทุเรียนนะเมืองใต้ กะขานคำตั๋วจะเอาอะอย่างใด อ้ายศรีวันนะอ้ายเขาแห่มาไว้ มีแถวบ่าเขือเก๊าเก๊าเก๊าใหม่ มันมีแถวกล้วยใต้นมนะ กล้วยน้ำว้า เออ กล้วยน้ำว้า ครัวปลูกกะลูกฟัง อ้ายเขามีกะสะปะ กะบ่ากอกกะบ่านา มีแถวสวนลำไย ถ้าได้ขานคำตั๋วไปก๊าไปขาย อยากกิ๋นอันใดเจ้าตั๋วไปแง่แง่งอเงอ มีแถวหน่วยบ่าหนุน หน่วยสุกมูลอยู่ในดิน โอ้ ถ้าต๋ายขุดกิ๋นบ่เน่าเบอะเน่าเบอะ โอ้ อะหยังออกแถวห้าคนนี้ ออกแถวห้าก็เลยบอกเลย ความปลูกลูกฝังอ้ายว่ามีสามปา มีแผวบะนะ มีแผวบะเขือ ไปอยู่บ้านใต้ก็เอาไปเปาะบ้านเหนือ เป๋นดีใค่ไปเกยบ้านอ้ายสักวาง แล้วจะขอถามลูกวัวตั๋วควาย สัตว์สิ่งเลี้ยงจักจะมีอย่างแบ้ง เป็ดไก่หมูหมาจะมีก่อปี้จาน มันจะมีกี่พันกันจ๊ะ อะหยังแรงมาย่อยไปติ๊กๆ เว้ย บ่ได้ว่าย่อย เปิ้นถาม ป่วยได้ถาม น้องจะถามเสียงเสียง สัตว์สิ่งเลี้ยงเป็ดไก่หมูหมา บ้านของป้อจายจะมีสักกี่ภาษา หื้อตั๋วเขากล้าตอบมาเสียงเสียง บ่ว่าเป๋นเป็ดลูกวัวตั๋วควาย เพราะข้าเจ้าอี่นายขวัญคำชอบเลี้ยง อ๋อ ชอบเลี้ยงสัตว์ ชอบเลี้ยงสัตว์ เลี้ยงควาย ควายแก่กะ ป่วยได้แถมตั๋วมาแถมก็จ๋นเสี้ยง สัตว์สิ่งเลี้ยงเป็ดไก่หมูหมา มันมีจักนักก็หลายหูหลายต๋า ปี้น้อยศรีวันหามาไว้ยังบ้านนา ก็ขานข้ามาตั๋วจะเอาอย่างใด ไอ้ศรีวันหามาไว้กู้หย่อง มีแผวหมูเมือง มีตึงหมูฝรั่ง มันมีแผวหมูพันธุ์ดำพันธุ์แดง หมูอันนั้นมีก่อ หมูอะหยัง หมูปิ้ง เออ มีก่ะ โอ้ย เจ้ามา เออ ตี้ร้านปะดี นับมาเป๋นควายอ้ายก็มีหลายตั๋ว นับเป๋นงัวอ้ายมีก่ะแปดคอก โอ้ ก็เป๋นคนถาม อ้ายจะเป๋นคนบอก นับมาว่าคอกอ้ายแป๋งไว้อะข้างบ้าน ปี๋แล้วห้าลงเก๋งควาย ปี๋นี้ฉิบหาย ตั๋วเดียวก็บ่ค้าง ลงหลังเนี่ยฝนน้ำท่วมเป่ง โอ้ย ยังไงนะ ขี้มันก็บ่ค้าง ไอ้มันเหลือสักอย่าง โควิด โควิด อ๋อ ได้ขายหมด เฮาจะเอากั๋นเป๋นผัวแก้วเมียเต้ บ่ใจ้จะเอากั๋นเป๋นผัวเผตเมียผี ก่อนว่าผัวดี ก่อนว่าเมียดี เงินคำก็จะมีเต็มจองเต็มบ้าน กิ๋นแก๋งแคมาลอแลผักเผ็ด ใค่หื้อมันเน็ดต้องใส่ปุ๋งจักขัน ก่อนถ้าผัวมัน ก่อนถ้าเมียมัน ฐานะจะปันร่ำปันรวย แหละ บ่เอาก็ได้ เจ้า ต้องมาถามอีหยัง